លោកស្រីប្រិមមត្រទេសនិកជនជាទីគោរពអាដាមខៀវកញ្ញរិទ្ធដឹកនាំកិច្ចប្រជុំប្រចាំសប្តាហ៍ជាមួយថ្នាក់ដឹកនាំអគ្គនាយកដ្ឋានទាំង5ឯកឧត្តមខៀវកញ្ញរិទ្ធរដ្ឋមន្ត្រីក្រសួងព័ត៌មានមានប្រសាសន៍កោតសរសើរនិងវាតម្លៃខ្ពស់ចំពោះលទ្ធផលការងារដែលបណ្ដាលអគ្គនាយកដ្ឋានទាំង5ចំណុះឲ្យក្រសួងព័ត៌មានសម្រាប់អនុវត្តបានក្នុងរយៈពេលកន្លងមកនេះពិសេសកិច្ចខិតខំប្រឹងប្រែងរបស់អគ្គនាយកដ្ឋានផ្សព្វផ្សាយទាំង3គឺទូរទស្សន៍ជាតិកម្ពុជាវិទ្យុជាតិកម្ពុជានិងទីភ្នាក់ងារសារព័ត៌មានកម្ពុជាដែលបានធ្វើការថតផ្សព្វផ្សាយបានយ៉ាងទូលំទូលាយនៅរាល់ទិដ្ឋភាពនៃពិធីបុណ្យចូលឆ្នាំថ្មីប្រពៃណីជាតិខ្មែរនិងការលេងកំសាន្តសប្បាយរបស់បងប្អូនប្រជាពលរដ្ឋនៅរាជធានីភ្នំពេញនិងតាមបណ្ដាខេត្តបានយ៉ាងល្អដូច្នេះនៅក្នុងឱកាសនៃកិច្ចប្រជុំប្រចាំសប្ដាហ៍ដោយផ្ទាល់និងតាមប្រព័ន្ធវីដេអូជាមួយថ្នាក់ដឹកនាំនិងអគ្គនាយកនៃអគ្គនាយកដ្ឋានទាំង5ចំណុះក្រសួងព័ត៌មានព្រឹកថ្ងៃទី18ខែមេសាឆ្នាំ2022ឯកឧត្តមរដ្ឋមន្ត្រីខៀវកញ្ញរិទ្ធបានធ្វើការពិនិត្យពិភាក្សាផ្លាស់ប្ដូរបទពិសោធន៍ពីគ្នាទៅវិញទៅមកដើម្បីធ្វើឲ្យការអនុវត្តនៅរដ្ឋភារកិច្ចការងារកាន់តែមានប្រសិទ្ធភាពនិងលទ្ធផលល្អបន្ថែមទៀតឯកឧត្តមមានសុភ័ណ្ឌអនុរដ្ឋលេខាធិការនិងជាអ្នកនាំពាក្យក្រសួងព័ត៌មានបានជម្រាបជូនពីលទ្ធផលនៃកិច្ចប្រជុំប្រចាំសប្តាហ៍ថ្នាក់ដឹកនាំក្រសួងព័ត៌មាននាពេលនេះគឺដើម្បីធ្វើការពិនិត្យការងារដែលបានអនុវត្តនាពេលកន្លងមកនិងពិភាក្សាការងារដែលត្រូវអនុវត្តបន្តទៅមុខទៀតនៅក្នុងដំណើរការកិច្ចប្រជុំនេះដែរឯកឧត្តមលោកជំទាវជាថ្នាក់ដឹកនាំតាមបណ្ដាអគ្គនាយកដ្ឋានទាំង5ចំណុះឲ្យក្រសួងព័ត៌មានរួមទាំងឯកឧត្តមលោកជំទាវជារដ្ឋលេខាធិការអនុរដ្ឋលេខាធិការជាប្រធានគណៈកម្មការអនុគណៈកម្មការបានជម្រាបជូនពីវឌ្ឍនភាពការងារសំខាន់ៗមួយចំនួនដែលមន្ត្រីនិងថ្នាក់ដឹកនាំគ្រប់ផ្នែកគ្រប់ជំនាញសម្រាប់បំពេញនិងអនុវត្តបានកាលពីមុនចូលឆ្នាំប្រពៃណីជាតិខ្មែរនិងក្នុងរយៈពេល3ថ្ងៃនៃពិធីបុណ្យចូលឆ្នាំដែលរាល់កិច្ចការងារបានដំណើរការទៅដោយរលូនជាមួយគ្នានេះដែរក៏បានលើកពីផែនការសកម្មភាពការងារដែលត្រូវបន្តធ្វើសម្រាប់សប្តាហ៍បន្តទៀតឆ្នាំ2022ដើម្បីឲ្យបានកាន់តែល្អប្រសើរកិច្ចប្រជុំក៏បានធ្វើការពិនិត្យពិភាក្សាលើផែនការសកម្មភាពការងារផ្សព្វផ្សាយដែលក្រសួងព័ត៌មានជាអ្នកទទួលខុសត្រូវនៅក្នុងការថតនិងផ្សាយពីព្រឹត្តិការណ៍នៃការប្រកួតកីឡាអាស៊ីអាគ្នេយ៍លើកទី32ឆ្នាំ2023ដែលកម្ពុជាត្រូវធ្វើជាម្ចាស់ផ្ទះរៀបចំតាមរយៈកិច្ចការងារនេះឯកឧត្តមរដ្ឋមន្ត្រីបានជំរុញឲ្យគណៈកម្មការព័ត៌មានផ្សព្វផ្សាយនៃក្រសួងព័ត៌មានត្រូវធ្វើកិច្ចសហការឲ្យបានជិតស្និទ្ធជាមួយគណៈកម្មាធិការជាតិរៀបចំការប្រកួតកីឡាអាស៊ីអាគ្នេយ៍លើកទី32ឆ្នាំ2023ដើម្បីផ្សព្វផ្សាយឲ្យបានទូលំទូលាយពីដំណើរការនៃការប្រកួតកីឡាស៊ីហ្គេមដែលកម្ពុជាធ្វើជាម្ចាស់ផ្ទះនាពេលឆ្នាំ2023ខាងមុខនេះជាមួយកិច្ចការងារដ៏សំខាន់នេះឯកឧត្តមរដ្ឋមន្ត្រីដែលជាអនុប្រធានគណៈកម្មាធិការជាតិរៀបចំការប្រកួតកីឡាអាស៊ីអាគ្នេយ៍លើកទី32ឆ្នាំ2023ជំរុញឲ្យក្រុមការងារធ្វើការពិនិត្យរកមើលទីតាំងសម្រាប់ត្រៀមរៀបចំមណ្ឌលព័ត៌មានសម្រាប់ធ្វើជាទីកន្លែងផ្ដល់ព័ត៌មានដល់អ្នកកាសែតជាតិនិងអន្តរជាតិដែលត្រូវចូលមកយកព័ត៌មាននិងផ្ដិតយករូបភាពពីដំណើរការប្រកួតកីឡាស៊ីហ្គេមឆ្នាំ2023បានល្អនិងគ្រប់ទិដ្ឋភាពដែលបញ្ហានេះគឺត្រូវធ្វើការដកស្រង់បទពិសោធន៍នៅរាល់កិច្ចការងារពីប្រទេសវៀតណាមដែលត្រូវធ្វើជាម្ចាស់ផ្ទះនៃការប្រកួតកីឡាអាស៊ីអាគ្នេយ៍លើកទី31នាខែឧសភាឆ្នាំ2022ខាងមុខនេះដូច្នេះកិច្ចការងារដ៏ធំនេះក្រសួងព័ត៌មានទាមទារមានការចូលតំណាងក្រសួងសេដ្ឋកិច្ចនិងហិរញ្ញវត្ថុក្រសួងប្រៃសណីនិងទូរគមនាគមន៍និងបណ្ដាស្ថានីយទូរទស្សន៍ធំៗក្នុងស្រុកទាំងអស់សម្រាប់កិច្ចថតផ្សព្វផ្សាយបានទូលំទូលាយនៃព្រឹត្តិការណ៍កីឡាអាស៊ីអាគ្នេយ៍លើកទី32ឆ្នាំ2023មុនបញ្ចប់កិច្ចប្រជុំប្រចាំសប្តាហ៍នេះដែរឯកឧត្តមរដ្ឋមន្ត្រីខៀវកញ្ញរិទ្ធបានផ្ដល់នូវអនុសាសន៍មួយចំនួនដល់គណៈកម្មការសន្តិនុក្រមនៃក្រសួងព័ត៌មានត្រូវធ្វើរៀបចំជាសន្តិនុក្រមអេឡិចត្រូនិក e-book 1ដើម្បីដាក់បញ្ចូលនូវរាល់ពាក្យបច្ចេកទេសថ្មីៗទាក់ទងនឹងវិស័យព័ត៌មាននិងសោតទស្សន៍ដែលគណៈកម្មការសន្តិនុក្រមក្រសួងព័ត៌មានបានស្នើសុំទៅនិងទទួលបានការអនុម័តពីក្រុមប្រឹក្សាអសរសាស្ត្រជាតិរួចមកហើយនោះដើម្បីដាក់ឲ្យក្រសួងស្ថាប័នពាក់ព័ន្ធពិសេសសម្រាប់មន្ត្រីរាជការក្រសួងព័ត៌មាននៅថ្នាក់ជាតិនិងថ្នាក់ក្រោមជាតិយកពាក្យទាំងអស់នោះទៅប្រើប្រាស់ឲ្យមានសុក្រិតភាពនិងស្របតាមអ្វីដែលជាខ្លឹមសារដែលត្រូវបានសម្រេចដោយក្រុមប្រឹក្សាអសរសាស្ត្រជាតិកន្លងមកឯកឧត្តមរដ្ឋមន្ត្រីខៀវកញ្ញរិទ្ធបានជំរុញលើកទឹកចិត្តដល់ថ្នាក់ដឹកនាំគ្រប់ផ្នែកគ្រប់ជំនាញបន្តសហការសាមគ្គីគ្នាបំពេញកិច្ចការងារទាំងឡាយដែលក្រសួងព័ត៌មានត្រូវធ្វើក្នុងនោះគឺការផ្សព្វផ្សាយបានកាន់តែទូលំទូលាយទាក់ទងនឹងសមិទ្ធផលការងាររបស់រាជរដ្ឋាភិបាលសម្រាប់អនុវត្តបាននិងកំពុងបន្តអនុវត្តកាន់តែស៊ីជម
รื้อหนังสอบตามสภาพการวิวัฒน์ในประเทศชีตเนเปปัจจุบันหนังประเทศการได้ทำไมบรรทัดเติมมุกเตี้ยชีพิเศษการบรรทัดสับสายปีวิทยาการในการการเปียการฉลองในจมูกโควิดดับประมุ่นตัวใบเมียนการฉลองติดกอดดอยตู้ดูแต่สนิทจนสิทธิกรุบให้กับดอมบันเดอร์สเพียจาจันสรุนบางวิธีการสาธารณะหนังสุดับสำนวนปอบสิงสิงหรือบอบประชีพูรถคมเกียงตงสรกตรำก็แค่ตะเกียวดับบดสเพียจาจันสรุนดำนางเรียมดอตะเกียวหนังเชียประเทศกรมกลางเอรีรัฐาภิบาลจองมูลฐานสรกตรำก็รวมดำนางได้ดอมตายเหม็งประเทศกรมกลางเอธนาเจียจองมูลฐานคมเกียงตงบันเจบางเวทีการสาธารณะหนึ่งชุดสำเนาสำนาเชื่อมืออัญญาทอดดันได้หนึ่งโปรเจกต์ปรวัตคมจึงโต้สรกตรำเกาะค่าตะเกาบันต่อปีโลกกายแวะเซลอภิบาลในคณะอภิบาลสรกตรำเกาะบันริกาอัมปีสภาพการสันติสุขนโยบายเศรษฐกิจสังคมขนมบดาชนำกัดลองตื้อเกาะโดยขนมชนำปีปอมมาภัยปีอันวัดตามก็นโยบายระบอบริรอดทับอภิบาลสรกบันคัดคอมปรังไพรสำหรับปัญหาในนี้ได้รับทราบบ้านซอกซอนตะเพียบสวัสดิ์ตะเพียบสเทระเพียบสังคมสันดับถนอบซาเทระนาบ้านอ้อประสาเนื้อสมัติพอได้คมสำหรับบ้านขนมระยะเป๊ปรำชนามรุ่ยโมเมียนมาเตะสำเนาสำนาแอดดอมบัดดัสเพียจ่าจันสรุนบามเมียนประสาทะเวทีการในเลิกหลังขนมก็บ่มน้องจูบจุ่มชิมวยอัญญาทอดแดนดิประชีพประวัติดำใบศักดิ์ศรีสวรรค์ยศเนื้อสันดับเนื้อมาเตะจะบอลมวยจำนวนกลายปีกรมการเงียจงมลฐานสรกตรำเกาะบ้านเจ้าร่วมก่อสร้างหนังอภิวัตคมกับลงมกหนังสวายโยลอมปีจำนวนฝักขาดดำใบทเวก้าปิการเพียบใกล้ลำอสำหรับบรรโตอนาวตกิจการได้เนื้อเสซอลหนังตึกได้การเงียดได้เตอร์อนาวตเนเปกขังมกเอาสำหรับตัวบ้านโจ๊กเจ๊ทำไมบันแถมติดนึกนอกการนี้แอดดัมบรัสเพียจ้าบ้านทลายการก้าวสั่งจำพวกสมาร์ตได้ยกจะตกด่าระบบโลกหลงใสประเทศกรมการเงียดหน้าเฉียดโจมรถทานคมเฉียงตงนังสักการะถึงอ๊อดได้ระยะก้ากระลงมกบานเจ้ามูลฐานชอบเจียประจำดับใบสาบชอบสกตกเจมวยประจีประวัตหนึ่งช่วยดัสไรปัญหาในนี้ระบอบบ่งโอนจำพวกการเล็กล่างนังสำนมโประบอบประจีประวัตพมในมวยในมวยขนมคมเชียงตงสรกตรำเกาะค่าตะเกาหนึ่งแอดดำมาดัดสเพจาจันสรุนบานชลายบ่มพลื้อหนึ่งบ้านประกาศช่วยชัวจลพลลุ่มจำนวนปีกใส่หนึ่งบ้านนายนอมด้าอัญญาทอดันได้ผมบังการกรมการเงินมุ้ยดำใบทเวการศึกษาหนึ่งดอสไรเนปัชฮาถึงอ่อนนี้หนึ่งทเวลิขัดดัจจุนรัตบาสโรคตรับก้อดำใบอัญญาทอดนันดิเมียนระบายก้ากรุบกร้อนบรรจุนตะบันตีจำเนียงได้เปะป้อนตะหนึ่งสำนักบังการบังโกเพลิงนึกขนมบุรุษฐานคมผ่องได้อาดัมบดสเพียจ่าจ้านสรุนบามีประสาในน้อมดอญญาทอดนันดิพมคมพร้อมแต่งกำลังประชีกาปีนึกตามพมในมือในมุ้ยเราบังการกากาเปียสันติศกสันดับถนอบเอาการแต่ละประสาทแถมตีดดำใบบำราพ่อประยาวจุนประจีประวัติในมูลฐานบกหลวนหนึ่งทเวกาบสับสายไอบ้านตุลุมตุลีดาวประจีประวัติกรุบขณีในการประเทศโยบายยุทธศาสตร์จัตตการอำนาจการติบุญแผนการยุทธศาสตร์อภิวัตจีดกนโยบายภูมิคมมิตรสวัสดิภาพการประเทศโยบายบ้านตามวิสัยก็โดยเชียร์สภาพการร่วมระบบประเทศจีดเตรียมสนับสนุนปอนนั่งสำนักรบบประชีพประวัติพร้อมเตียงจุกจะตกนะดอสไรในรอสนุนปอนนั่งสำนักแต่งหลายไอบานต้นไปเวลีบันโตหมอกไอดอมบริสปีชาจันสรุนนั่งโลกจำเตียวสกแก้วบานน้อมโยกเครื่องบอดพกนั่งประชัยเตอร์ประเกนดอประซองวัดเมืองจ้าดำใบช่วยตรวจตรงชีวเพียบระบบประซองลูกชายไปมาตรวจสอบในกระทรวงจิตกรุ๊ปแอดดัมไอมชันแมกระบักแวะบันดาบันดาอัมปีเพียบประเทศกระลาขนงกาอันวอดโรเวียงเยนเดอร์ปีการเพียบเนื่องเสวาชลัยท็อปดัมใบและกัมปูกาตัวตัวบ้านเสวาดอสมาชิกกรมการเงินบัญชีเยนเดอร์ขนงกาอันเชนเจตปฎิบักแวะบันดาบันดาได้ไปเพียบประเทศกระลาขนงกาอันวอดโรเวียงเยนเดอร์ปีการเพียบเนื่องเสวาชลัยท็อปดับเบิ้ลและกัมปูกาตัวบ้านเสวาดอสมาชิกกรมการเงียบัญชีเรียบยันเดอร์ดอกรมการเงียบัญชีเรียบยันเดอร์ในกระทรวงสกุบเกิดจะไต่ตะยุติชนเนื่องอยู่เวนิตสัมปติเนื่องมันไตรเนี่ยการอยู่กับฐานกรมประชาสกรรมเพียบชนปีกาในสันทากีพนมเปิ้ลไงที่ดับรำใบไข่เมษาชั่นน้ำปีปอนมาภัยปี
แอดดอมไอมจันแมกรารถเลขาธิการกระทรวงสังคมกิจอัตตะยุติชนนั่งอยู่เวนิเตสัมปติหนึ่งที่อักเกะเลขาธิการในอักเกะเลขาธิการฐานกรมประชาสกรรมเพียบชนปิกาบานไทร์ก้าวสสารหนึ่งเวดัมไลค์ปัวจมพวกกัศหะประตบัตกาดอลอโรเวียงอักเกะเลขาธิการฐานกรมประชาสกรรมเพียบชนปิกาในยุคฐานโซคมาลเพียบสังคมในกระทรวงสังคมกิจกระทรวงกิจการนรีหนึ่งองค์การช่วยสตรีมิริบัตCWCC ได้เรียบจอมเว็บบันดาบันดาดอสำคัญในไทยนี้สำหรับจิกาบันโตบังหันปีกาปัญญาเจ็ดระบายเยอะเต็งออกคณีจมพัวกาอันวอดกิจกาปีการเพียบรวมหนึ่งบันโจเต็งสับเพียบเย็นเดอร์แอดดอมรอนเลขาติกาบันกู้บันเจตหาในเลิมเมตฐานการแต่ตุลุมตะลีในกาปนเลื่อนวัฒนาเพียบขนมกิจกาสับเพียบเย็นเดอร์ดามิเอ็นเพียบบันสีคณีจะมุ่ยวิสัยปีการเพียบคือเชื่อการอัตภิบมวยสำหรับกรมประชาสกรรมเพียบจนปิกาตามระยะผ่านการยุติศาสตร์เชียร์ในปีปิกาเพียบปีป้อนดับประมวลปีป้อนมาผิดใบรีรัฐาภิบาลกัมพูชีบ้านดัชเชนเนอร์กาเทเนียสับเพียบเย็นเดอร์สำหรับสตรีมินปิกาเพียบได้เติร์บบ้านกำหนดขนมตึกดาวเชียร์ยุติศาสตร์ที่ประมปีได้บ้านบางหันปีจะโควิดไซส์ฉบับล้ออัมพีสระสำคัญในสมภิบเย็นเดอร์สำหรับการปงเริงอำนาจระบบสตรีมินปิกาเพียบหนึ่งเจียมัตโชบายดำเนินประสิทธิภาพขนมกาสำรัดบ้านในกาอภิวัตประกอบโดยเจริญเพียบหนึ่งปัจจัยบันไอ้ดำไอ้จ้าแม่กระบ้านบรรทออติดท้ากระสวงก็โดยจีอาแกะเลขาธิการฐานกรมประสาสกรรมเพียบจนปิกาเมียนกาปัญญาจัดอย่างหมดหมมขนมกาเทเนธาสตรีนั่งกมารัยปิเซสตรีนั่งกมารัยเมียนปิการเพียบแตงอ้อเอาแต่ตัวบ้านเสร็จเอากาสมาเพียบหนึ่งกากาปีห้อยจมรุ่นเอาสมเลยระบบปุ๋ยดักโจลเติร์คน้องดำนาคาทเวก้าสำหรับจัดประมาณชั่นนำมุกนี้ยังบ้านตรุษไตรพลอยทำไมหนึ่งสไฟโรกกาบากอากาการแต่จราอันสำหรับสตรีหนึ่งกมารัยดามิ้นปิการเพียบดามใบตัวบ้านอัฐประยายปิงลิงปีแผ่นการยุติศาสตร์ชีตได้ปีปิการเพียบต้นเติมหนึ่งในได้แอดดอมแอมจัดแม่กระมีจำนวนยังบนมอมถาตามระยะเวบบดาวดาเป็นมุดไงนี้หนึ่งบ้านเชียประชัยกำเนิดดอนเนจโจรวมถึงอ้อได้บำเพ็ญการเงียบขนมวิสัยสังคมเกิดเมียนกาเกิดกูบ้านอ่อนจึงหมุนดำใบเฟย์อย่างนั้นเอาสตรีนั่งกอดมาไรได้เมียนปิการเพียบตัวบานซัดยางเป็นเล้งหอยคล้ายจิกาเปิดលោកលោកស្រីប្រិមមត្រូវតែស្វាគមន៍ជាទីគោរពព័ត៌មានជារបស់ទូរទស្សន៍ជាតិកម្ពុជាដែលលោកអ្នកតាមដានតាមដានទស្សនានៅពេលនេះចាប់តែប៉ុណ្ណេះជាបន្តសូមគ្រប់អញ្ជើញទូរទស្សនិកជនតាមដានទស្សនាព័ត៌មានអន្តរជាតិខណៈនេះយើងខ្ញុំទាំងពីរនាក់រួមនឹងក្រុមការងារសូមអរគុណសូមជម្រាបលា